গিয়ানি উগ্গা মুরুব্বি মাইনষর হাছে এক্কানা ফরামর্শ চাইলেন, ও জাগা এক্কান এইল্যা কিন্নিলাম, কি হার, এহন তো এর আঁফ গল্লে ইনা আঁই জাগা যাই ন ফারির। তুই ইবা হদে, ও এক কাম গরো, কিছু ফুয়ানা ফেঁজা টেঁজা জোগাড় গরো, জোগাড় অইলে আঁরে এক্কানা ডাইক্যো। তুই ইবা জোগাড় গরি যেত্তে ইবারে হবর দি, ইবা আইয়েনে দেইলাম দে ফকেটত্তুন মাইশ উগ্গা বাইর গরি দিয়ে, ফুয়ানা ফেঁজা মিলি অন জ্বলায়। দাউ দাউ গরি যেত্তে অন জ্বলি উইট্যে, ইয়া সাম্মারা ফাইয়্যেন না? হালি ফেঁজা জ্বলের না উলুবনও জ্বলের? হদে বা আগুন যেন ন নিভে। আগাই লই যও। আগুন জ্বইলতে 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 যেত্তে সাফ অই গিয়ে গই, আর আঁফ আছে না? না। কিল্লাই হইলাম হতা? কলবর হতা। ইবা অশান্তি কিল্লাই অইয়ে দে? আল্লায় অনরে আঁরে এত সুন্দর গরি কিল্লাই বানাইয়ে? আঁরার অনর ভিতরে যে রুহ, ফিঁড়ার ভিতরে রুহ ইয়েন। মাথার মিদে উইন আছে দে এডের ভিতরে রুহ ইয়েন। সাগরর বড় বড় তিমি মাছ, এডের ভিতরে রুহ ইয়েন। যেই সুরত বানাই যেডে যেইল্যা দিয়ে ইয়েন ডাকতে, কিন্তু আঁরারে কিল্লাই এইল্যা সুন্দর গরি বানাইয়ে দে? নিশ্চয় হনো এক্কান হারন নাই নি? বিয়া শাদি গইজ্যন তো বেক্কুনে বেড়ায়। তো যে ইবা আজিয়ে মাহফিলত আইবার সময় যার যার ফরিবারর যেইল্যা দেখিলেন, ইবারে বউ কি এইল্যা দেখিয়েনে আনিলেন দে না? না। গার সাজগোজ ন গরাইয়ে না? এই যুগর মিদি ফাল্লা ন আছিল, ঘরর মিদি সাজাইয়ে দিয়া বুড়া তুরা যুন অইয়ে অনর বউ। ন সাজাইয়ে না? কিল্লাই সাজাইয়ে? সুন্দর লাগে। সুন্দর লাগে লগে অনর কি ভাই? ইবা লগে অনর সংসার গরিবেন। তো উগ্গা মাইয়াফুয়ারে আজিয়ে সুন্দর গরি সাজাই আইনতো লাইগ্যন দে, ইবা লই সংসার গরিবার লাই। আল্লাহ অনরে আঁরে এত সুন্দর গরি বানাইয়ে দে, আল্লাহরে মহব্বত গরিবার লাই। এবাদতর শ্রেষ্ঠ বিষয় অইলদে আল্লাহরে মহব্বত গরা। নামাজ ফইল্লে হালি অইতো ন। নামাজি অলর লাই সতর্ক সংকেত আছে, ওয়াইল দুজখ। ইন আলেম অলত্তু বুজুর গরিবেন, ওয়া ফীর সাবে হতা ইন হই গিয়ে দে ঠিক না বেঠিক। নামাজির লাই আল্লাহ কি দুজখ লাইক্যে দে? ওয়াইল দুজখ। ইয়ান অনরা ন ফরন। সূরা মাউন 2.5 তাল্লা আছে। এডে মিদি আল্লাহ নামাজির লাই ওয়াইল দুজখ লাইক্যে। নামাজর হতা কি মৌলভী সাব অলে হদ্দে না? হনে হইয়ে দে? আল্লাহ হইয়ে, আঁরা নমাজ ফরি, আবার তুঁই আঁরারে জাহান্নামত কা দিবা? ওয়া সাম্মা গরি বই, ইতারা কা বইস্তো দে। কা সালাতু নিয়া ফরন, সালাতু নিয়া। آئے نسیم سوی محمد، آئے نسیم محمد، صلی اللہ، آئے نسیم، صلاۃ یا۔ کعبہ کا کعبہ اوئی محمد، کعبہ کا اوئی محمد صلی اللہ، آئے نسیم صلاۃ یا۔ আলহামদুলিল্লাহ। আল্লাহ আঁরারে এইল্যা গরি বানাইয়ে দে কিল্লাই? আল্লাহ নিজে হদ্দে, বিসমিল্লাহির রহমানির রহিম। ওয়া মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন। আঁই জিন আর মানুষ বানাইয়ি দে আঁই খোদার এবাদত গরিবাল্লাই। জাগা কিন্নিলাম দে ঘর বাঁধিবাল্লাই। যেত্তে ন বাঁধন, কি অইয়্যে? উলুবন অইয়্যে। তো উলুবন অইয়্যে নে, এর ভিতরে কি গল অইয়্যে? তো আঁরারে বানাইয়্যে দে এবাদত গরিবাল্লাই। কলমা ফজি ইসলামর মতো ধর্ম গ্রহণ কিল্লাই গইজ্যি হইত ফারিবান না? হিন্দু ধর্ম নাই নি আঁরার দেশত? বৌদ্ধ ধর্ম নাই নি? ইন ন গ্রহণ গরন কা? ইয়ান কা গ্রহণ গইল্লে? হনো উদ্দেশ্য নাই নি ওয়া? এই ফইয্যন্ত হিন্দু ধর্মর মইধ্যে উগ্গা মুসলমান অইয়্যে না? বৌদ্ধ ধর্মত অইয়্যে না? খ্রিস্টান ধর্ম ফাইজ্যে না? হন ধর্ম ফাইজ্যে দে? ইসলাম ধর্ম। আঁরা মুসলমান অইবাল্লাই ইসলাম ধর্ম গ্রহণ গইজ্যি। তো নাম লেহাই নি বইতে লইবো না? তো নাম লেহাই যে অইল্যা গরি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ইবা ফরি ইসলামর মইধ্যে যুক্ত অই নাম লেহাই ভর্তি অই। এদিনত্তুন আঁর অনর ফরিচয় অইয়্যে দে, জি না। ইস্কুলত ভর্তি অইলে শিক্ষিত হঅ না ছাত্র হঅ দে? শিক্ষিত হঅ দে, সরকার যেতে সার্টিফিকেট দে। তা আঁরা ধর্ম ইবা গ্রহণ গরি এডে যেতে আমল গইজ্যুম, তহন আঁরার ফরিচয় দে ইমানদার, ডঁর গরি হন সুবহান। কি অইবাল্লাই? মুসলমান অইবাল্লাই। মুসলমান অইবাল্লাই আঁরা ইমান আন্নি। তো ফোয়া উগ্গা ইস্কুলত ভর্তি অইয়্যে, কিন্তু ড্রেসও ফরের। ইস্কুলর ড্রেস ফরের, ইস্কুলত ন যাই ইস্কুলত যার। ইবা জীবনত শিক্ষিত অইত ফারিবো না? তা আঁরা দাড়ি রাইলাম, টুপি লাইলাম, পাঞ্জাবি ফইল্লাম, বাহারি পোশাক ফইল্লাম, কিন্তু আমল ন গইল্লাম, আঁরা মুসলমান অইত ফাইজ্যুম না? বাস ক্লিয়ার। আঁরারে এবাদত গরিবাল্লাই বানাইয়্যে। যে এবাদত গরি হালি বেহেস্তত ফাইলে অইতো ন। আগে আল্লাহর লয় সম্পর্ক। ইয়ান অনর এলাকা ন না? বাড়ি হারে মোজাম্মেল সদর ন না? এতো মাইনষরে ঘরত গলাইয়্যে না? আঁই কইতো আলি সইজ্য মাইনষরে ঘরত গলাইয়্যে। ইয়ান এক্কা চিন্তা গরন না। আরো হতাই নাস্তা ফানি দিয়্যে। হাইবাল্লাই বড় ইচ্ছা আছে কি, ফেডে হদে আর ন হাইয়্যো, বউত হাইয়্যো। এক্কানা খিয়াল গরো। আঁই এডেত্তুন হালিশহরত্তুন কন্ডিশন দিই না, আঁরে এইল্লা নাস্তা হাওয়ান ফরিবো? না। তে দেইলাম যে রকমারি, রকমারি বহু রহমর হানা দিয়্যে। তা আঁর লয় সম্পর্ক ঘরর লগে না মোজাম্মেলর লগে? মোজাম্মেলর লগে। খুব গভীরভাবে খিয়াল গরিবা। আঁই যদি আপ্রাণ চেষ্টা গরি, ঘরর লয় সম্পর্ক গরি, মোজাম্মেল সাব আঁরে রিসিভ গরিবো না, গ্রহণ গরিবো না? ন গরিবো। তুই তাল্লাই আঁই ঘরর লয় সম্পর্ক ন গরি, মোজাম্মেলর লয় সম্পর্ক অইয়্যে দে, আজিয়া হানা কি আঁত্তু তোয়ান ন ফরে, হানা আনি রেডি গরি দিয়্যে, ডঁর গরি হন সুবহান। আঁর একা বেহেস্ত লই ফল গিয়ে। বেহেস্ত মাই এক্কান ঘর এরি, জাগা বাগান এরি। তিন এক্কান মালিক নাই নি, ও আছে। এই ঘরর যদি এক্কান মালিক থাকে, মালিকর লয় সম্পর্ক গইল্লে যদি আজিয়ে এত সুন্দর আপ্যায়ন গইজ্যে, রিসিভ গইল্লো, তো আঁরও যদি বেক্কিন চিন্তা বাদ দি, বেহেস্তর মালিক যিবার লয় সম্পর্ক গরি, এডে হানা তোয়ান ফইত্তো ন দে, এবে হানা অনল্লা রেডি অই গিয়ে। ইয়া আজিয়েত্তুন আর বেহেস্ত তোয়াইবেন না? হারে তোয়াইবেন দে? কেউ নমাজ ফরে দে বেহেস্তল্লাই, কেউ নমাজ ফরে দে আল্লাহরে চাইবাল্লাই। তুই তাল্লা আল্লাহ হদে আঁরে চাই চাই সেজদা দঅ। দেইক্কন না? মানুষর ভিতরে সুন্দর আছে, শ্যামলা আছে, উজ্জ্বল শ্যামলা আছে, কালাও আছে তো। তো তুঁই হন ডইল্যা তুঁয়ারে এক সেজদা দিতাম? আদেশ করিলা ফেরেশতারে সিজদা দিতে আদমেরে, না করিয়া সেজদা মকরম হলো শয়তান তরে। কোরআন শরীফ অইলে মিলে না রো। আল্লাহ আদমরে সেজদা গইত্তো ন হঅ না? বুইজ্জো না? তো কি অইয়্যে? ইল্লা ইবলিস হদ্দে ন না? মানুষরে আদেশ করিলা সেজদা দিতে তোমার তরে, করিব সেজদা সত্য কথা কোন সুরতে তোমায়? ভাবের কথা বল, সালাতুন ইয়া। আল্লাহরে চাই চাই সেজদা দিতো হইয়্যে দে, আলেম অলে হইয়্যে দে না? না। আঁই হইয়্যি দে না? না। অনে হইয়্যে দে বা? আল্লাহ। তো আল্লাহ ইবা আঁরা দেক্কি না? তুই হঅদ্দে আঁরে চাই চাই সেজদা দে। শিরিক তো বেগ্গিন ইতে গরি লেইক্কে। আঁরারে কেতে ফেলছে ফেলাইয়্যে। ইতাল্লাই ইসলাম এক্কান প্রেমর ধর্ম, ডঁর গরি হন সুবহান। আসলে আল্লাহ আঁরাত্তুন কি চার, আঁরা ইয়ান ন চাইর। বরঞ্চ হালি আঁরা আঁরার গান চাইর। اللهم أجرنا من النار। ও খোদা, অনত্তুন আঁরারে বাঁচো। আঁরারে বেহেস্ত দো, আঁরে টিঁয়া দো, আঁরে ফইসা দো। তো ইবার থাকি কিছু ন চান না উবা। তে এই ফইয্যন্ত এক্কান সময় অইয়ে না একদিন। এক্কা ভাবিবাল্লাই, এক্কান মিনিট। যেই খোদায় আঁরারে এত আলো, বাতাস, আহার, নিদ্রা, এত নাজ নিয়ামত দি ফুরাই দিয়ে, ইবার কি এক্কা চাওয়া নাই নি? ও বা, অনর ফরিবারত যন না। এত্তান কিছু কিল্লাই দিতা লাইগ্গন দে বউরে, এক্কা কিছু চাইতা লাইগ্গন দে ন না? ইয়ে ন দিলে কি আর সম্পর্ক ভালা থার না? খারাপ লাইগ্গে আল্লার হতা। হতা উচিত। মজলিসত হইতে এক্কানা হইতে খারাপ লাগে। তো উগ্গা মানুষ যদি উগ্গা সুন্দর গরি, এহন বর্তমান যুগত যেতে পার্লার অইয়ে, পার্লারত ফাটাই সাজাই গুজাই আনে, আর ইবার লই দীর্ঘদিন সংসার গরিবো, ইবাত্তুন অনেক কিছু চাইতা লাইগ্গো। তাইলে ইবারও কর্তব্য, মোহরানা দিয়ন, সোনা দিয়ন, হঅর দিয়ন, এই দিয়ন, সেই দিয়ন, যতন ন মরে ততন ওষুধপত্র দি কিছু বাই আছে না? বেক্কিন দিতা লাইগ্গুন দে ন না? বিনিময় কি? সংসার। যদি আর রক্তিম আসে বেশকম অইয়ে, ছাড়ি দিয়ন না, গুঁস উগ্গা মারি দিতে দেরি গইজ্জে না? অহান কি তোরা খালি ভাত খাইবাল্লাই নিলাম দে না? এইল্লা হদুন আছে না মানুষ? তো ইয়েন দি বুঝন না। এতাক্কিন কিল্লাই দিয়ে দে আঁরে। সূরা রহমান মিলে হন জিনিস বাদ দিয়ে বুলি হইয়ে নাকি? আরো হইবা দে তুঁই আঁর হন নিয়ামতরে অবিশ্বাস গরিত ফারিবা। এতাই নিয়ামত ভোগ গরি আঁরার অনর হাম্মান কি? বেহেস্ত চন না? আল্লাহ কি কিছু ন চান না আঁরাত্তুন? তুঁই দিয়ন না। আর হতক্ষণ আছে সময়? অনরা বেক্কুনর বর বাপ আছে না? দাদার বাপ? না। অনর দাদার বাপ আছে না? নাই। তো হইতে লাইগ্গুন আছে বুলি। দাদা আছে না বেক্কুনর? বেক্কুনর হই দে আবার। বাবা আছে না বেক্কুনর? আছিল তো এক সময়। হডে ইয়া? হডে গিয়ে গরি? তো ইতারা যারা সিরিয়ালি যেতে, ইতারা যেতে নাই, অনর আঁর কি আশা আছে? হতদিনর আশা গরিত ফারিবা? হাই দুনিয়া, হাই সংসার, হাই সন্তান, কিন্তু নিজর বোঝা কি গইল্লে, তুই তৈয়ার গইল্লে? এক্কান গল্প বুঝিলাম ফুয়াহালে। উগ্গা সাপ কর্ণফুলী নদী ফার অইতে গিয়ে। তো মাঝিত্তে ফুছার লর দে, মাঝি, নৌকা ইয়ান আর হনে হনে চালাইয়ে? হদ্দে আঁর বর বাবা চালাইয়ে, আঁর দাদা চালাইয়ে, আঁর বাফে চালাইয়ে। ইয়া আঁই চালাই দে। তো ইতারা হডে? হদ্দে নৌকা চালাইতে চালাইতে মরি গিয়ে। হদ্দে হত্তর গাধা তুই। যেই নৌকা চালাই তোর বর বাবা মইল্লো, তোর দাদা মইল্লো, বাপ মইল্লো, তুইও মরিবি, তো তোরে হনে হইয়ে দে এডে আইবাল্লাই? হদ্দে বা তুঁই হডে থাহো? হয় কি আঁর ঘরত থাহি দে এরি। ঘর ইয়ে হনে বানাইয়ে? হদ্দে আঁর বর বাবা বানাইয়ে। ইয়ার ফরে হদ্দে আঁর দাদা, তারফরে আঁর বাপ, তুই, ইয়ার তুঁই, ও তুঁই হত্তর গাধা। যে ঘরর মাঝে তোঁয়ার বর বাপ মইল্লো, তোঁয়ার দাদা মইল্লো, তুঁই মরিবে, তো তুঁই কি আরে থাইক্তো গিয়ো? তো শরম ন ফাইয়ে সাবে? হতা হইয়ো না, অনরা আল্লাহ। তো এহন মাঝিরে কেনগরি দমন গরিবো? হদ্দে মাঝি, তুই অর্থনীতি জানস না? হদ্দে বউত ডইল্যা নীতি জানি, অর্থনীতি কি, ইয়ান হদ্দে আঁই ন জানি। হদ্দে জীবন 4 আনা মিছে। তো মাঝি হদ্দে 16 আনাত্তু 4 আনা গেলে আর হ আনা? 12 আনা। দুর্গর হদ্দে 12 আনা অইলেও আছে। ও অনরা গার ধরি যাইবো। ইক্কে ঘুরি যনগি, তুই আরাম গরি বইলে। 12 আনা আছে, চিন্তা নাই আর। ও মাঝি, তুই পৌরনীতি জানস না? হদ্দে না, হয় তোর জীবন আরো 4 আনা মিছে। তো মাঝি হিসাব গইল্লে দে 16 আনাত্তুন 8 আনা গেলে আর হ আনা? 8 আনা। আরো 8 আনা আছে। ও মাঝি, তুই ভূগোল জানস না? হদ্দে বা আন্ডা গোল, বল গোল, এই গোল, সেই গোল, ভূগোলই নাই, হনদিন ন উনি। হয় তোর জীবন আরো 4 আনা মিছে। হ আনা গিয়ে গই? 12 আনা। আছে হ আনা? 4 আনা। তো মাঝি হিসাব গরেদ্দে 4 আনা অইলেও আছে। এন সময় মিদি তুফান উইট্টে। দমকা বাতাসর লগে নৌকাগান দিয়ে উল্টে। মাঝি তো ফুছার লদ্দে, "ও বাবু, তুই সাঁতার জানস না?" হদ্দে ন জানি। হদ্দে আঁই অর্থনীতি, পৌরনীতি, ভূগোল ন জানি, 12 আনা গিয়া 4 আনা আছে, ইয়া তোর জীবন তো 16 আনাই মিছে। যেঁত্তে নৌকা উল্ডে গিয়ে গই, ডুবি গিয়ে গই। মাঝি সাঁতারের। তুই তো হল্লা বাঁশ অইতো দে মাঝি বাঁচ, হদে অর্থনীতি ফরো। আবার ডুইব্যে। আবার হল্লা বাঁশাই। ও মাঝি বাঁচ, হদে ভূগোল ফরো। হনো নীতি আর অইতো ন, এক্কান নীতি। ডঁর গরি হঅ। সাঁতার। হতা বুঝাইতে ফাইজ্জি নি? তই আজিয়া সংসার লই, জমিন লই, বাড়ি লই, ফল অই গিয়ে গই। কিন্তু যদি কবরর নীতি ঠিক গরি ন যন, হনো উফায় আছে না? হারা সাহেব অলির জীবন হালি ওয়াজ উনিয়ে তারিবেন দে না। ইয়ান না আঁরার জীবনর সার্থকতা। এই দাড়ি মারি ফাগাইলেন দে জীবনর মধ্যে ওয়াজ উনি উনি। উগ্গা ফোয়া এক্কান ইস্কুলত ফইত্তো লাইলে যেতে ইয়ে যারা মেট্রিক ফরীক্ষা দিবো বা দিয়েল, তিতারা যেহন লেইক্কে, লেহনর ফরদি বাইরে সেদি ফোয়া উগ্গা এনগরি দেহাই। ইবা ইংরেজিত হদে V, victory, বিজয়। ইবা লেইক্কে দে মাত্র, হাতা ইয়েন জমা দি বাইরে, হনে হাডিবো, হত নম্বর দিবো, ইন ন জানে। কিন্তু ইবা এন হইলদে, কিয়র ডিপেন্ড গরি? লেহার উঅর। তুই ইবা লেইক্কে দে ইবা বুঝিরে লেইক্কে দে, আঁর লেহা ইয়েন হাডি ছিরি আঁর নম্বর ইয়েন 80-র উঅরে যাইবো। তো উগ্গা মানুষ ইস্কুলত্তুন ফরীক্ষা দি বাইরে ইবা যদি V দেহাইত্তারে, আঁরারও এক্কান আল্লাহ সুযোগ দিয়ে দেন না, V দেহাই দেহাই কবরত ঢুকিবাল্লাই। তুই ইয়ান কি আঁরার তো গ্যারান্টি ইয়ান আছে না? বেক্কিন আল্লাহ জানে। তো ডেঁডাই অলে দুষ কিতার, হদে যা জানে ব্রাহ্মণ্যে জানে। ইয়ানর নাম মুসলমানিত্ব ন। আর জীবনত হনোদিন দাবি ন গরিবেন মুসলমান। ইয়াত্তুন হাজ শুরু গরি দিবেন দে, মুসলমান অইবার এক্কা ফথ বাইর গরি লইবেন। দাড়ির নাম মুসলমান ন, ফঅরির নাম মুসলমান ন। আঁই ইন্ডিয়া যাই মাঝে মাঝে। এডে দেইলাম তো ফঅরি অল ফিন্দে দে সীমা ছাড়া। তই এডে এই দেশর টং দোয়ান হদে চিনন না? রাস্তার ডাগদি কুঁড়ে মেরি দোয়ান হতে ন আছে না? আছে। তই এডে টুল হতে বোয়াই দিয়ে। তই এডে ইতারা চাইলাম দে ধুতি ফিন্দে। তো যেঁত্তে টুলর উঅরে বই ঠেং দুনুয়ান তুলি দিয়ে, হঅর লামি গিয়ে, ঝোলা দেহা যার ইয়া। বুইজ্জন না আঁর হতা? মাথাত কি? ফাগড়ি। উন্দি নিচদি ঝোলা দেহা যার। তো এই ফঅরির হনো দাম আছে না? নাই। আঁরা হালি সাজুগুজু অইলে অইতো ন। যেমন খুশি তেমন সাজিলে অইতো ন। ক্লিয়ারেন্স লন ফরিবো। হালি কিয়ামতর ময়দানে যেঁত্তে মুসলমান অই না ন অই ইয়ান ফাইসালা চাইবো, এত্তে কি আর গার মিদি ফোশাক থাইকতো ন। বড়পীরসাবত্তো মুসলমান অন ফইজ্জে, জালালউদ্দিন রুমিত্তো মুসলমান অন ফইজ্জে। শিক্ষা এক্কান জিনিস, আমল অইয়ে দে, আমল ন থাইলে এলমর হনো দাম নাই। তো যাক, এ হতাল্লাই আঁর প্রশ্ন আছিল দে, আঁরার কলব ইবা আল্লাহ তো ফ্রেশ গরি বানাইয়ের। তুই বুঝাই দিলাম দে এক্কান জাগার হতা দি। জাগান কিনতে লাইগ্যো না, এতে কিন্তু জঙ্গল আছিল না? না। আজিয়া দুষ, আঁর দুষে জঙ্গল অইয়ে। আঁই যদি ইন সেবা যত্ন ডেইলি আসা যাওয়া গইত্তাম, তইলে এডে জঙ্গলও ন অইতো, আঁফও ন ঢুইকতো। তো আঁরা ইমান আনি যদি আমল গইত্তাম, আঁরার কলব ইবা শতান ন ঢুইকতো। আজিয়া কলবর ভিতরে শতান ঢুকে, এহন নামাজ বউত দিন বাদে এক্কা মন চাই, আজি শুক্রবার নামাজ ফইত্তো যাই। তো নামাজত হারাই মাত্র, ওই দুই গোছা ধরি টান দিয়ে মাত্র যাইলে শিক্ষা দিয়ে, ফাঁত গরি হনিবে। আঁরা নামাজত হারাই মাত্র, আঁরা আস্তে গরি খোয়াইশ মতো মসজিদত্তুন বাইর গরি, আঁই দেহ মসজিদত আছে। ইতা আঁরা লই গিয়ে তো শহর নিউ মার্কেটত ঘুরি যাই। নামাজর শর্ত ইয়ান আছিল না ওয়া? না। এডে কি নিয়ত বান্ধিলাম দে নিউ মার্কেট চাইবাল্লাই নি? না। আরে চাইবাল্লাই। আল্লাহরে। তো হনে গরি দিল রে এই দশা? ইয়ে আল্লাহ হইবালা দে। يا أيها الإنسان ما غرك بربك الكريم। ও মানুষ, হন জিনিস্সান তোঁয়ারে আঁই আল্লাহত্তু ফিরাই দি। আঁরা যদি এক্কা যাইনি ঘুরি, ইন্দি ইমাম সাব নামাজ ফরাই ফেলাইয়ে, আঁই মসজিদত আছিলাম না? নামাজত আছিলাম না? এই নামাজর কি ভরসা গরি দি? আরেক্কান ল, মাইয়াফোয়ালর হাম অইয়ে দে রাঁধন, এইল্লা ন না? তো বেচারি তো রাইন্দে, মুখত দিয়ে মাত্র আল্লাহ দিলে যাতে মজা ন অয়, ছাড়ি দিয়ন না? গাইলও দিয়ন, কিলও মাইজ্জন। তো যে মানুষে রান্না গইজ্জে কিন্তু মজা ন অয় দে, অনর স্বামীর অধিকার যদি শাসন গরিত পারন, তো অনর আঁর উগ্গা জগৎ স্বামী ন আছে না ওয়া? তে ইবা যেতে নামাজ ইন যেতে কিয়ামতর ময়দানত চাইবো, দেহে দে নামাজ আঁই ন আছিল। তে এইতাল্লাই এরে আঁরারে হদে নামাজ ইন সব আঁরারে ওয়াই দুজকত ফেলাই দিবো। বউত বেডা তরকারি মজা ন অইলে লাইত্তে ইন ডেকচি ফেলাই ন দেন না? আঁর রসুলে হইদে যে দুনিয়া বুইজ্জন ইবা আখেরাত বুইজ্জন। ডর লাইগ্যে ফাঁলার অনরার? ডরান ফরিবো। ইতাল্লাই কোরআন শরীফত আল্লাহ বারবার হইদে, ইত্তাকুল্লাহ, আল্লাহরে ডর। ইয়ারা মাইনষরে ডরাই। গুনা গরিবার সমত হাব্বি চাই দে কেউ দেহের নি। হত্তর নির্বোধ আঁরা। দুয়া ফেরেস্তারে ডিউটি গইজ্যে দে আঁই কি ইন লেখিবাল্লা। আল্লাহ নিজে চাই রইয়ে। কিন্তু তারফরও আঁরা ফাফ গরি দি চাই দে মাইনষে দেহের নি। মানুষ প্রকাশ্যত্তুন গোফনে গুনা বেশি গরে। হতা ঠিক না বেঠিক? তে এহন যেতে ইবা কেন গইজ্জুম? শান্তির ব্যবস্থা কি? আল্লাহ হদে, আলা, সাবধান, বিজিকরিল্লাহি তাতমাইন্নুল কুলুব। সাবধান, আঁই আল্লাহ জিকির ছাড়া তোঁয়ার কলব ইবা শান্তি অইতো ন। কি ছাড়া ওয়া? আল্লাহর জিকির। এডে আইবার সমত ড্রাইভারে হদে হডে যাইবেন? ইবা আঁর নাতি। নানা ভাই হডে যাইবেন? আঁই হইদে আনোয়ারা যাইয়ুম। হদে তেল লাইবো। খিয়াল গইজ্জন হতা? কি লাইবো বুলি হইয়্যে? তেল লাইবো। তো যা, দোয়ানত যাইয়েনে হদে বেশ গরি কেরোসিন তেল লইয়া আগো। কেরোসিন তেল ন না? গাড়ি চলিবো না? না। ডঁর গরি হই। না। তুই তো আঁসর, আঁসর গা। হদে ইয়া কেরোসিন তেল দি গাড়ি চলে না? তো তুইও না হইয়্যিস তেল লাইবো। তো যা, হদে সোয়াবিন তেল লইয়া আগো। হদে সোয়াবিন তেল দি গাড়ি চলিতো ন। তো হরগো তেল দে, হদে ইঞ্জিনও চলিতো ন। তো কি তেল দি চলিবো? হদে অকটেন। তো দোয়ানত যা, অকটেন লইয়া আগো, হদে এডে অকটেন নাই। তো অকটেন ইন হডে? হদে পেট্রোল পাম্পত যন ফরিবো। সুবহানাল্লাহ। যিয়েন দি অকটেন ফা যার না? হডে ফা যাইবো দে? Petrol pump. তো যা, হদে গাড়ির তেল নাই। তো কি রকম ফরিবো? হোটেলত। ও শালা, শালা হই। এদুন টিঁয়া দি গাড়ি কিনি দি ঠেলিবাল্লাই নি, না চড়িবাল্লাই? ও যেতে তেল নাই ঠেলন ফরিবো তো। তো ইয়া বউত মাইনষে শহরে বন্দরে দেখি দি, গাড়ি সাফ অর, গাড়িত্তু নামি ঠেলের গাড়ি, কিল্লাই? হতন ঠেলন ফরিবো? যেতক্ষণ পেট্রোল পাম্প ফইজ্জন্ত লই যাই ন ফারে। তা আল্লাহ হদে, আঁই আল্লাহর জিকির ছাড়া তোঁয়ার কলব ইবা শান্তি ন অইবো। তো সুবহানাল্লাহ ইন কি জিকির ন? ডঁর গরি হতা হন। আলহামদুলিল্লাহ ইবা জিকির ন? আল্লাহু আকবার ইবা জিকির ন? কিন্তু জিকির ইবা দি কলব চলিতো ন। ইয়া যেতক্ষণ জিকির গরিবেন, ইন অইলদে মুখে। মুখে আর কলবর দূরত্ব ন অইলে 10 ইঞ্চি বা 12 ইঞ্চি। আরো এক্কানা বুঝাই দি। ইয়া ডাইন আত বেতা গরের। তো বাঁ আতর মিদি মুভ চিনন তো বেক্কুনে। বাঁ আতত মুভ লাগাইলে ডাইন আত ইয়ান বেতা ভালা অই যাইবো না? না। কে, সমস্যা কি? ইয়ান যাইলে দেহত, ইয়ান তো দেহত। ইয়ান দি লাগাইলে ইয়ানর বেতা ন সারিবো? না। ইয়ান যদি মাইন্নন দে অয়, মুখর জিকির অবাজি কলব ন চলিবো। ঠিক। মুখর জিকিরে কলব ন চলিবো। যেন ন চলে, ডানার বেতা বামর ওষুধে ন চলে। তুই তাইলে কেন গরন ফরিবো? যেইল্লে নিজর গাড়ি নিজে ঠেলি পেট্রোল পাম্পত লই গিয়ে, আল্লাহ হদে, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া কুনু মাআস সাদিকিন। ডঁর গরি হন সুবহানাল্লাহ। ও ইমানদার অল, আল্লাহরে ডরো, সত্যবাদীর সাথী হও। ইতারার হাছে জিকির ইবা আছে। তো ইতারা যেতে কলবত তাওয়াজ্জু দি, যেতে জিকির ইবা চালু গরি দিয়ে, এবার অনর অন্তরত আল্লাহর ডর আইয়ে। পেয়ারা হাজেরিন, বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহির যুগত উগ্গা হারাম মাইয়াফোয়া, যিবা বেশ্যা, ইবা কলমা ফইজ্জে, ইসলাম গ্রহণ গইজ্জে। মক্তবত ফাটাইয়ে, সিরা ফইজ্জে, কোরআন ফইজ্জে, আল্লাহর হতা, রসুলর হতা, বেক্কিন উইন্নে মক্কা, মদিনা। আস্তে আস্তে যখন বড় অইয়্যে, যৌবনর হাওয়া যেতে গাত লাইগ্যে, আস্তে গরি মন্নান উগ্গা বিপরীত লিঙ্গ খুঁজের, মাইয়াফোয়া অইলে ফুরুষ খুঁজে, ফুরুষে, ডঁর গরি হন। শরম লাগের দে না? না। দরহারি হতা। তহন ইবা আস্তে আস্তে ভিন্ন বিপরীত লিঙ্গের প্রেমে আকর্ষিত অই এবার আস্তে আস্তে শুরু গরি দিয়ে বিভিন্ন জাগাত যাদ্দে হদুন মাইয়াফোয়ার, কেউ ডাইরেক্ট বেশ্যাবাজি গরে, আর কেউ বিয়ের নামে বেশ্যাবাজি আর চাঁদাবাজি শুরু গরি দিয়ে। হক্কান ঘটনা উন্নি। বিয়ে এক্কান বইয়ে, 2-4 দিন পরে শুরু গরি দিয়ে আন্দোলন। ইয়া হদে যা মোহরানা দি দিবেলা। ইবা এক ধরনর পেশা শুরু নয় এহন? এইল্লা আঁই হয়েক্কান ঘটনা সম্পর্কে জানি। ইবা আস্তে আস্তে হারাফ অই গিয়ে গই। ফতি রাতি নাউজুবিল্লাহ বেডা হাডায়। যাক, একদিন আল্লাহ তাআলা বায়েজিদ বোস্তামিরে ডাক দিয়ে, "ও বায়েজিদ, ইবা আঁই বানাইলাম দে আঁর এবাদত গরিবেল্লাই। ইবা এবাদত গরিবেল্লাই ইমান আইন্যে, ইসলাম ধর্ম গ্রহণ গইজ্যে। ইবা আজি ইবা হারাফ লাইনত কা গিয়ে, তুঁই এক্কানা যাই চাই আই।" ইয়া বাত্তিও লাগাইয়ে দে কিয়ল্লাই? ফঅর অইবেল্লাই। তো যদি সমস্যা বাত্তি ন জ্বলে, এডে হনো কেউ যাই ঠিক গরিবের না? না। হনে ঠিক গরিবো? মিস্ত্রি। ইলেকট্রিশিয়ান, মিস্ত্রি। যিবা এই বিষয়ে জানে। কারণ এডে বেক্কুন আত দিতো ন, মরিবার সম্ভাবনা আছে। আল্লাহ কিল্লাই কুনু মাআস সাদিকিন হইয়ে? সত্যবাদীর সাথী হঅ। একটু আগে ইবা হই ফেলাইয়ে। সত্য মানি আল্লাহ, বাদী মানি রসুল। ইয়ার এই দুইয়ো জিনিস যার কাছে আছে, তে অইয়ে দে সত্যবাদী। আমওয়ালা চিনন না? হন্নুয়া? যিবার খাঁচার মিদি কি আছে? আম আছে। আম আছে। তিবা আমওয়ালা। তো সত্যবাদী যিবার ভিতরে আল্লাহও আছে, রাসূলও আছে। ইবা অইয়ে দে সত্যবাদী। যিয়ে কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই জিনিসকান আঁই আর অনে ফইজ্যি দি, খালি ফইল্লি বই তাইলে অইতো ন, তোয়াই লঅন ফরিবো। কারণ কবরত যাইবার পরে অনত্তু নমাজর কথা ফুছার লইতো ন, রোজার কথা ফুছার ন লইবো, হজ গইজ্যন না ফুছার ন লইবো, জাকাত দিয়ন না ফুছার ন লইবো, মুফাসসির অইয়ন না, মুফতি অইয়ন না, শাইখুল হাদিস অইয়ন না, গাউসুল আজম অইয়ন না, ইয়ান ফুছার ন গরিবো। কবর ফেরেস্তা ফুছার লদ্দে, মান রব্বুকা? আল্লাহ ইবা হন্নুয়া? তুঁই যিবারে তোয়াইলে, ডাকিলে, তোঁয়ার খোদা ইবা হন্নুয়া? এই যে বাচ্চা ইবা দেই দিয়া, বাফে রাখি যেত্তে ফেশাব গইত্তো গিয়ে, আর মাইনষে অলে ঢুকিত ন ফারের। তো বাফ ইবা এক্কান দি বইস্যে। ইবা হতন বাদে আস্তে আস্তে তোয়াদ্দে, হারে তোয়াদ্দে? এরে হদুন বাফ হইত ফারন না? বেক্কুন ম্যাক্সিমাম বাফ দো না রে? ফোয়া ইবার বাফ না? তহন ইবা উতু এবার বেডায় বেডায় হাঁদের। আর জনে ফুছার, হাঁদর কা? হদ্দে আঁর বাফরে তোয়াইদ্দে। তো বুঝা যায় ওর একজন নির্দিষ্ট বাবা আছে। তো আঁই আর অনে যদি ওডা এদুন বাবা যে হনো উগ্গো তোয়াই লইবো না, হদ্দে না। তইলে বাইচ্চার যদি উগ্গো নির্দিষ্ট বাবা থাকে, আঁই আর অনে ইমানর দাবি গইল্লে তো না, আঁরার উগ্গো নির্দিষ্ট খোদা আছে, সুবহানাল্লাহ। ইবারে বাইর গরি দঅন ফরিবো, কবরত তোয়াই, ফেরেস্তার সামনে উত্থাপন গরন ফরিবো। রব্বি আল্লাহ, ইবা আঁর রব। তিতাল্লাই অনুসন্ধান ইয়ান কবরত ন, হাশরত ন, ইয়ান জমিনত গরন ফরিবো দে।